సో గైస్, మీకు మంచి వాల్పేపర్స్ కానీ రింగ్ టోన్స్ కానీ కావాలనుకుంటే సో మీకు ఒక మంచి ఇంట్రెస్టింగ్ యాప్ గురించి చెప్పబోతున్నాను. సో మీరు సింపుల్గా ప్లే స్టోర్లోకి వెళ్ళి సో జెడ్జ్ అని ఇలా టైప్ చేయండి. సో ఇక్కడ జెడ్జ్ వాల్పేపర్స్ అని ఇలా వస్తుంది, వాల్పేపర్స్ అండ్ రింగ్ టోన్స్. సో ఇక్కడ నేను ఇన్స్టాల్ చేశాను, మీరు కూడా ఇన్స్టాల్ చేసుకొని. సో ఇక్కడ నేను ఓపెన్ చేస్తున్నాను. సో ఇట్ టేక్స్ టైం. సో చూడండి, ఇక్కడ వాల్పేపర్స్ కానీ వీడియో వాల్పేపర్స్, రింగ్ టోన్స్, చాలా ఫీచర్స్ అనేవి ఉన్నాయి. సో మీకు వాల్పేపర్స్ మీద ట్యాప్ చేసి సో చూడండి, మీకు చాలా మంచి అమేజింగ్ వాల్పేపర్స్ అనేవి మీకు అవైలబుల్గా ఉంటాయి.